అవర్ ఛానల్. కఫం అనేది ఊపిరితిత్తుల ప్రాంతంలో ఉత్పత్తి అయ్యే ఓ రకమైన శ్లేష్మం. సాధారణంగా జ్వరం, జలుబు, దగ్గు తర్వాత గొంతు, ఊపిరితిత్తుల్లో కఫం ఏర్పడుతుంది. ఇది ఈ ప్రాంతాలను ఎండిపోకుండా కాపాడుతుంది. బ్యాక్టీరియా, వైరస్ల నుండి శరీరాన్ని రక్షించడంలో సహాయపడుతుంది. అయితే అధిక కఫం కూడా ప్రమాదమే. కాబట్టి మీకు కఫం ఉంటే ఏం చేయాలో తెలుసుకుందాం. కొన్ని ఇంటి నివారణలు అదనపు కఫాన్ని తొలగించడంలో సహాయపడుతుంది. ఈ హోమ్ రెమెడీస్ సింపుల్గా ఉండడమే కాకుండా ఇంట్లోని సులభంగా అందుబాటులో ఉంటాయి. కాబట్టి మీకు కఫ సమస్య ఉంటే ఈ ఇంటి నివారణలను ప్రయత్నించండి. అల్లం సహజమైన డీకాన్స్టెంట్ యాంటీహిస్టామైన్గా ఉపయోగించవచ్చు. అల్లంలో యాంటీవైరల్, యాంటీబ్యాక్టీరియల్ లక్షణాలు ఉన్నాయి. ఇవి కఫం నుండి ఉపశమనం పొందడంలో సహాయపడుతుంది. అల్లం టీని రోజుకు 2 సార్లు తాగడం మంచిది. కారం అధిక దగ్గు, కఫం నుండి ఉపశమనం కలిగిస్తుంది. మిరపకాయల్లో ఉండే క్యాప్సిసిన్ అనే సమ్మేళనం కఫాన్ని కరిగించడంలో సహాయపడుతుంది. వెల్లుల్లిని సహజమైన ఎక్స్పెక్టరెంట్గా ఉపయోగించవచ్చు. ఇది కఫాన్ని కరిగించడంలో సహాయపడుతుంది. వెల్లుల్లిలో ఉండే యాంటీబ్యాక్టీరియల్ లక్షణాలు వైరల్, ఫంగల్ ఇన్ఫెక్షన్లతో పోరాడతాయి. మీ ఆహారంలో వెల్లుల్లిని ఎక్కువగా చేర్చుకోవడం వల్ల శరీరంలో అదనపు కఫం తొలగిపోతుంది. పైనాపిల్ కఫం క్లియర్ చేయడంలో సహాయపడుతుంది. పైనాపిల్ జ్యూస్లో బ్రోమెలైన్ అనే ఎంజైమల్ మిశ్రమం ఉంటుంది. ఇది బలమైన శోథ నిరోధక లక్షణాలను కలిగి ఉంటుంది. ఇది ఉబ్బసం, అలర్జీలతో సంబంధం ఉన్న శ్వాసకోశ సమస్యలతో సహాయపడుతుంది. జలుబు, దగ్గు, జ్వరం, తక్కువ రోగనిరోధక శక్తి, ఇతర సమస్యలకు సహాయపడతాయి. తురిమిన ఉల్లిపాయను సుమారు 6 నుండి 8 గంటల పాటు నీటిలో నానబెట్టాలి. ఈ నీటిని రోజు 3 నుండి 4 స్పూన్లు తాగడం వల్ల కఫం క్లియర్ అవుతుంది. శరీరంలో అధిక కఫం పేరుకుపోవడాన్ని తగ్గించుకోవడంలో యాలకులు సహాయపడతాయి. యాలకులు జీర్ణ సమస్యలను నయం చేయడానికి సహాయపడుతుంది. అలాగే ఇది కఫం ఏర్పడకుండా చేస్తుంది. పెప్పర్మెంట్లో కఫాన్ని కరిగించడంలో సహాయపడే గుణాలు కూడా ఉన్నాయి. దీన్ని రోజుకు 2 నుండి 3 సార్లు తాగడం మీకు సహాయపడుతుంది.